โดยจังหวัดอุบลราชธานีก็มีการมอบบ้านโครงการบ้านกาชาดเฉลิมพระเกียรติ 93 พรรษา สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ประจำปีงบประมาณ 2568 ที่ตำบลศรีวิเชียร อำเภอน้ำยืน จังหวัดอุบลราชธานีค่ะ โดยนายณรงค์ เทพเสนา ผู้ว่าราชการจังหวัดอุบลราชธานีเป็นประธาน มอบบ้านตามโครงการบ้านกาชาดอุบลราชธานี เพื่อร่วมเฉลิมพระเกียรติ 93 พรรษา สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ประจำปีงบประมาณ 2568 ให้แก่นางแดง พิมพาวัฒน์ บ้านโนนทอง หมู่ที่ 9 ตำบลศรีวิเชียร อำเภอน้ำยืน จังหวัดอุบลราชธานี โดยมีนางทิติวรดา เทพเสนา นายกเหล่ากาชาดจังหวัดอุบลราชธานี พร้อมด้วยสมาชิกเหล่ากาชาดจังหวัดอุบลราชธานี สมาชิกแม่บ้านมหาดไทยจังหวัดอุบลราชธานี นายอำเภอน้ำยืน หน่วยงานภาครัฐ ผู้นำท้องที่ และก็ประชาชนในพื้นที่ ร่วมแสดงความยินดี และก็เป็นสักขีพยาน ในการส่งมอบบ้านอย่างพร้อมเพรียงกัน สำหรับการก่อสร้างบ้านหลังนี้ค่ะ ก็ได้รับการสนับสนุนเรื่องของวัสดุอุปกรณ์ เครื่องใช้ไฟฟ้า และก็แรงงานจากศูนย์ประสานงานสภากาชาดไทย อำเภอน้ำยืน ส่วนราชการ องค์กรปกครองส่วนท้องถิ่น ภาคเอกชน รวมทั้งประชาชนจิตอาสาในพื้นที่ และก็ได้รับการสนับสนุนระบบไฟฟ้า จากบริษัทแป้งมันเอี่ยมศรีอีสาน อุตสาหกรรมจำกัด จนให้บ้านหลังนี้ล่ะค่ะ ก่อเกิดและก็จนสร้างแล้วเสร็จสมบูรณ์ พร้อมส่งมอบให้กับครอบครัวของนางแดง พิมพาวัฒน์ เข้าอาศัยอยู่อย่างมั่นคง และก็ปลอดภัยต่อไปนั่นเองค่ะ